ฮัลโหล แม่เฮ็ดอิหยังอยู่ ไปนาแล้วบ่ ยังบักหล่า พากันเตรียมของกับอีพ่ออยู่นี่ล่ะ สิเกี่ยวข้าวแล้ว ใช้แหน่เด้อรถใหม่นั่น เออ เออ บ่ยากดอก บักหล่าเป็นจั่งใดแหน่ ไปเฮ็ดงานล่ะ กินข้าวกินน้ำแหน่เด้อ พ่อกับแม่เป็นห่วง ครับแม่ จักหน่อยก็สิไปแล้วล่ะ พ่อกับแม่ก็ดูแลเจ้าของเด้อ อากาศแฮ่งเริ่มเย็น ปีนี้ก็เอารถไปก่อนเนาะแม่เนาะ ให้พ่อกับน้องลาวขับเอา เดี๋ยวขายข้าวได้ค่อยเฮ็ดเฮือนเนาะแม่ ครับ ครับผม เอา อย่าลืมถ่ายรูปไปให้ลูกเบิ่งนำเด้อว่าคันเขาเฮ็ดงานเฮ็ดจั่งใดแหน่ ถ่ายรูปไปส่งไปให้ลูกเบิ่ง อ้าว ข้อยก็ลืมตัวละ ว่ามันเป็นแบบใด เดี๋ยวๆๆ ใช้ งานได้จริง ถ่ายก่อน คุ้มค่าเงินมันใช้บ่ ซื้อบ่ ไปงานถ่ายรอบ ถ่ายเป็นบ่บ่ ให้มันได้มุมได้ฉากเด้อล่ะ โอ้ ถ่ายไปให้เขาเบิ่ง งามๆ สมกับมันซื้อให้เฮาแหน่แม่ ถ่ายรูปไปให้อ้ายเบิ่งนำ หาเทื่อพ่อถ่ายบ่งาม เออ หม่องใดมันเป็นจั่งใดจั่งซั่นสิ เดี๋ยวเขาเอาเข้ามาเทแล้วก็ถ่ายไปให้อ้ายเบิ่งนำตั๊ว ได้บ่ล่ะ อ้ายเบิ่งกันน่ะ ได้แล้วแม่ ได้ ได้แล้วบ่ ครับ ได้แล้ว ได้แล้ว เออ ส่งไปให้อ้ายเบิ่ง ครับ คิดพ้อแต่กี้เนาะเฒ่า เจ้าขนเข้าซั่วสิแล้วเนาะ โอ้ย เหลือโตนรถเนาะ ใส่บืนจนว่าขี้แตกขี้แตน ไผแน่ลูกมาซื้อรถให้เนาะ รถคันเก่าเฮา ไผแน่มาซื้อรถคันนี้ให้ก็สิสำบายล่ะ เจ้าบ่ได้ยาก โอ้ ปีนี้ได้เข้าหลายอยู่เฒ่า โอ้ ได้หลายอีหลีตั๊วละนี่ คันแม่นกันอันแต่เก่านี่คือสิได้แก่หลายรอบเนาะ เฮาเที่ยวเดียวแล้วเลยเอาโลด โอ้ คันแม่นปี ได้หลาย คันแม่นปีที่แล้วนี่มันได้แก่สามเที่ยว แก่จนว่าค่ำมับก็บ่แล้วจักเที่ย เพราะว่าย้อนว่ามันใส่ได้หน่อย ได้หลาย โอ้ โบกลูกขึ้นไปเคลียร์ไหม เคลียร์ให้มันเสมอ ยามรถแล่นไปตกหลุมตกร่องมันเนี่ย ไปไป แล้วเราบัดนี้ ไปไป สิพาไปขาย ไปครับ ไปขายเลยนะ บักหล่าไปนี่จะไปส่งพ่อกับแม่อยู่บ้านกันเด้อ บักหล่าไปขายผู้เดียวเนาะเฒ่า ให้ลูกไปผู้เดียวเนาะ ครับ เดี๋ยวผมไปส่งแม่กับพ่ออยู่บ้านเด้อ แล้วเหรอนะครับแม่ ได้ 50,000 กว่าบาทนะครับแม่ หมานอยู่ตัวนี้ลูก หมานอยู่ครับผม พ่อสิได้เฮ็ดนั่นเฮ็ดนี่สร้างเฮือนเนาะเฮานี่ ครับ หม่องหั้นหม่องนี้เด้อแม่เด้อ เออ ต่อเติมจั่งเฮ็ด พ่อจั่งว่ากันใหม่ วางแผนเอาหม่องนี้ หม่องนี้จั่งซี้นะครับ ออกมาต่อเติมให้เฮือนเฮาเป็นตาอยู่กว่านี้ก่อน